আজি তোমালোকক মই দশম মন শ্রেণীর বহুপথ পাত্রীর অনুসরণী 2.3 দুটোর অঙ্ক করে দিম। অঙ্কটা তোমালে মন দি চাবা। ভিডিওটি তোমার ভাল লাগিলে লাইক করবা, শেয়ার করবা আর চ্যানেলটি সাবস্ক্রাইব করবা। এতিয়া মই পাছলে যাও। এটা চা অনুসরণী 2.3 দুটো অঙ্ক দিয়া আছে। এটা আছে এক্স, চাই নম্বর অঙ্কটি ধরা এক্স কিউব মাইনাস সাইস এক্স স্কোয়ার প্লাস এক্স প্লাস টু। এটা বহুপদ জি এক্সে হরণ করা ভাগফল পালো এক্স মাইনাস টু, আর ভাগশেষ দিয়া আছে মাইনাস টুয়াইস এক্স প্লাস ফোর পোয়া গল জি এক্স উলিওয়া। এনেকা ধরনের অঙ্ক কৌ দিয়া তোমালে আগত পাইছিলা যে এই সূত্র তোমালে পাইছিলা আগতে, এইটাই তোমালোক সম্বন্ধ জানিবা। ভাজ্য ইজিকাল টু ভাজক, পূরণ, ভাগফল, যোগ ভাগশেষ। এই সম্বন্ধটুক আমি পাই আগে পাই আছো। এটি ইকুয়ে আমার ইকুয়েডার কি আছিল, ইকুয়েডার কলন বিধি আছিল, এইটাই আমি ইয়াত এপ্লাই করে পারি। যে আমি এই যে পদটো আছে আমার, এই আমি ইয়াত পি এক্স বলে হলো, এই বহুপদটো পি এক্স বলে হলো এক্স কিউব এই বহুপদক এক্স বলে। এটা আমার এই ভাগফল, এই আমি কিউ এক্স, কিউ এক্স এই হল এক্স মাইনাস টু, আর ভাগশেষটো আর এক্স, এটা বহুপদ মাইনাস টুয়াইস এক্স প্লাস ফোর। আমি কি উলাব লাগিব এতিয়া জি এক্স ইজিকেল টু হোৱা। এতিয়া আমার একটা সম্বন্ধ আছে, সেই সম্বন্ধটো আমি সম্বন্ধটো ভালকে মনত রাখিবা। সেই সম্বন্ধটো আমার এটা ভাজ্য পি এক্স জি এক্স আর এক্স। এই সম্বন্ধটোর পৰা তোমালোকে এই সম্বন্ধটোর পৰা তোমালোকে কি করবা, জি এক্স যদি উলিয়াব লাগে, জি এক্স তো কি করবা, জি এক্স যদি উলিয়াব লাগে তেতিয়াহলে আমার কি হব, কিউ এক্সে তুমি ডিভাইড করবা, আর এইটোর পৰা তুমি এইটোর ফলে লোয়া মাইনাস হয়ে যাব, বিয়োগ করে দিবা পি এক্স মাইনাস সেটু আর এক্স। এইটো তোমালোকে মনত রাখবা। গতি আমি জি এক্স মানে আমি উলিয়াওতে আমি ইয়াত লিখি দিছো মই জি এক্স, জি এক্স উলাবলৈ হলে আমার এক্স মাইনাস টু উলিয়া হরণ করব কাক, এইখিনি এক্স কিউব মাইনাস থাইস এক্স স্কোয়ার প্লাস এক্স প্লাস টু বিয়োগ আর এক্স। বিয়োগ মানে তোমাক কি দিয়া আছে আর এক্স, গতি আমি কি হলো আর এক্স পালো এইখিনি পালো, এটি বিয়োগ করে দিব মাইনাস টুয়াইস এক্স প্লাস ফোর। এইটো এটা আমার ইয়াত কি হয়ে যাব, থাইস এক্স স্কোয়ার প্লাস টু মাইনাস প্লাস হব টুয়াইস এক্স আর মাইনাস ফোর হব। গতি আমি পাই গেল এক্স মাইনাস টু এক্স কিউব থাইস এক্স স্কোয়ার যোগ করলে কি হব এক্স এক্স আর টুয়াইস যোগ করা থাইস এক্স যোগ করলে কি হব চাইব মাইনাস দুই। এইটো পালো। এতিয়া তোমালোকৰ কাম হব, তুমি এতিয়া আমি হরণ করে যাম। এতিয়া এতিয়া চাবা, এতিয়া তোমার এক্স মাইনাস টু আমি ইয়াক ডিভাইড করি জি এক্স এর মানটো ওলাই যাব, গতি এক্স মাইনাস টু ডিভাইড করি এই এক্স কিউব মাইনাস থাইস এক্স স্কোয়ার প্লাস থাইস এক্স মাইনাস দুই। এক্স কিউব আছে এক্স স্কোয়ার বার দিয়া পূরণ করা এক্স কিউব মাইনাস টুয়াইস এক্স স্কোয়ার হব এক্স পূরণ করলে
इतना जाना माइनास हम चीन तो मैं प्लास थे यू प्लास हम बीग को माइनास एक्स स्कुए प्लास फाइव सिक्स नुआ माइनास बार दिया माइनास की बार दिया एक्स बार दिया माइनास एक्स स्कुए और फिर मैं प्लास की हम टू फाइव सिक्स वियोग कर दिया प्लास चीन हम ये माइनास परिवर्तन हम एक्स माइनास टू इतना प्लास वन बार दिया कि हम एक्स माइनास टू गति के माइनास प्लास जीरो भाग जीरो हल गए आम जि एक्स मान पाई गलो मैं जि एक्स मैं इतने पाती दी जि एक्स मैंने कि बोले जि एक्स मैं एक्स स्कुए माइनास एक्स प्लास वन यू एन्सार गति के मैं एन्सार लिखी दी एक्स स्कुए माइनास एक्स प्लास वन एन्सार हो गल गति के खूब टान नो इन अंक तुम लोग सेवेन वन अनुशील टू पॉइंट थ्री तलर अंक आई अंक तुम लोग सूत्र तो लिखी दी भाज्य जुगेद भाजक पर भागफल जो भाषे सही सूत्र तो सहायते बैकटे अंक करा गए यार पिछर अंक तो भल्के चुआ नेक्स्ट अंक तो चुआ नेक्स्ट अंक तो दिया थ्राइस एक्स क्यूब माइनास एक्स स्कुएर माइनास थ्राइस एक्स प्लास वन बहुपद तो एट शून्य दिया तुम एट शून्य दिया शून्य एक दिया शून्य तो एक दिया यार बाकी क्या शून्य उलियबे जीतु यू त्रिघात त्रिघात बहुपद गति के शून्य थी और एन्सार मैं लिखी दी माइनास वन और वन थार्ड कि तुम लोग कितब एन्सार भूल आसने मैं माइनास मैं लिखी दी माइनास वन और वन थार्ड एन्सार हो रहा गति के मैं दूटा दुधरण पारो गति के मैं तुम लोग प्रथम एट उदाहरण बुझाई इतना यू हल बहुपद गति के मैं बहुपद तो पी एक्स पी एक्स मैं यार कि शून्य दिया यार यार तमाने यार एटा शून्य दिया दिया शून्य दिया वन जो जिको बहुपद आम मान जानू एट शून्य वन आर सी वन तो उत्पादक है तमान उत्पादक लिखा एक्स माइनास वन टू पजिटिव थे निगेटिव लिखा पी एक्सर एट उत्पादक हम यू कथा मन रखा गति के इने तुम लोग जाना जे धरते छख्या भांगे मैं क्या दु पुरान तीन ये दुटे उत्पादक तीन तो उत्पादक छये दुरे जुड़ी आम सहन सम्पूर्ण हन जा कथा तुम मन मन रखा उत्पादक आम सहन सम्पूर्ण हन जा गति के सम्पूर्ण हन जाए हरण कर सम्पूर्णभवे हरण जा एक्स माइनास वन हरण कर दिया इतना आम कि एक्स माइनास एक्स माइनास वन टू फैक्टराइज तार इया हरण कर थाइस एक्स क्यूब माइनास एक्स स्क्वायर माइनास थाइस एक्स प्लास वन इ डिवाइड कर थ्री एक्स स्क्वायर बार दिला इतना थ्री एक्स क्यूब हल माइनास की हम थ्री एक्स स्क्वायर वियोग कर जबा थ्री माइनास हम यू प्लास हम डांगर टूवाइस एक्स स्क्वायर नामी जा थाइस ऊपर चीजों परिवर्तन ना जस्ट नामी जा तुम प्लास बार दिया प्लास टू एक्स बार दिया कौन कर दिया टूवाइस एक्स स्क्वायर माइनास की हम टूवाइस एक्स माइनास हम प्लास हम माइनास एक्स प्लास वन माइनास बार दिया माइनास वन बार दिया माइनास एक्स प्लास कि हम वन माइनास प्लास वन जीरो हल
জিরো, ভাগশেষ জিরো। ভাগশেষ যেটা জিরো হয় সেটা ভাজ্য যদি কি হয় ভাজ্য কোণভাগ ফল, গতি গতি আমার হব গতি এই হল ভাজ্য। গতি আমি পি এক্স ইতিমধ্যে ধরা আছে, আমার পি এক্স ধরে নিল সুবিধার কারণে, এই ভাজ্যটি পি এক্স ধরা আছে, পি এক্স পি এক্স গতি ইজিকাল টু এক্স মাইনাস ওয়ান থ্রাইস এক্স স্কুয়ার টুয়াইস এক্স মাইনাস ওয়ান হব। গতি এই ফ্যাক্টরাইজ করে যাব, এক্স মাইনাস ওয়ান করব করল, এটা ফ্যাক্টরাইজ করে যাব, এই থ্রাইস এক্স স্কুয়ার তিন গুণ তিন হব, গতি মানে এটা তিন ডাইরেক্ট করেছো মাইনাস এক্স মাইনাস ওয়ান এইটি, এইবিল নিজি ফ্যাক্টর তোমার কাজ পড়িছা। গতি থ্রাইস এক্স কমন লওয়া এক্স প্লাস ওয়ান হব, মাইনাস ওয়ান কমন লওয়া এক্স প্লাস ওয়ান হব, গতি আমার আহি গল এক্স মাইনাস ওয়ান আর এক্স প্লাস ওয়ান থ্রাইস এক্স মাইনাস ওয়ান, গতি পি এক্স ইজিকাল টু জিরো হব যদিহে এক্স মাইনাস ওয়ান ইজিকাল টু জিরো, এক্স প্লাস ওয়ান ইজিকাল টু জিরো বাই দুইটা তিনটা লিখিল থ্রাইস এক্স মাইনাস ওয়ান জিরো, কোনোবা এটা জিরো হলে হব। যে আমি এক্স মাইনাস ওয়ানটা আমি উলিয়াব নালাগে, এক্স কিউব ওয়ান হব, এটা আমাক দিয়াই আছে এটা বহুপদ, এটা শূন্য দিয়াই আছে আমাক ওয়ান এই বহুপদটো, ইয়াত হব এক্স কিউব টু মাইনাস ওয়ান আর ইয়াত হব থ্রাইস এক্স ইজিকাল টু ওয়ান এক্স কিউব টু মাইনাস এক্স কিউব টু ওয়ান থার্ড। গতি আমার এটা বহুপদ আমি পাই, আমি আমার এটা শূন্য আমি পাই গেছো এই বহুপদটোর, এই বহু এটা শূন্য পাই গেছো, গতি বাকি দুটা শূন্য লিখিলো হল, এটাকে পি এক্সৰ বাকি শূন্য দুটা হব, শূন্য দুটা হব মাইনাস ওয়ান আর ওয়ান থার্ড, এটা এনসার হব মাইনাস ওয়ান আর ওয়ান থার্ড ওলাল। এই অঙ্কটা আমি ধর বেলেগ ধরনেরও করব বেলেগ নিয়মত, গতি বেলেগ নিয়মত করলে আমি ধর অক দেখাই দিছো বেলেগ নিয়মত করব পারি, এইটো কেনেকে করব পারি ধর এইটো অঙ্ক এনেকেও করব পারি, এইটো বহুপদটো আমি যে ত্রিঘাত বহুপদ, ত্রিঘাত বহুপদৰ শূন্য আৰু সহগৰ সম্পৰ্ক এটা তোমালোকে পাই গৈছা, গতিকে ইমানক যদি আমি এই বহুপদটোৰ লগত তুলনা কৰোঁ ত্রিঘাত এ এক্স কিউব বি এক্স স্কুৱাৰ চি এক্স প্লাছ ডি ইমানৰ লগত তুলনা কৰিলোঁ, তুলনা করিলে এ কে পাবা, এ আছে তিনি এ তিনি পাবা, বি এক্স কে হোক বি মানে মাইনাস ওয়ান আছে, সি মানে মাইনাস তিনি আছে, ডি মানে ওয়ান আছে, ডি মানে ওয়ান আছে, এইখানে কই লো। এতিয়া আমি আমি জানো যে ত্রিঘাত বহুপদৰ শূন্য আমাক এটা এটা দিয়া আছে, এটা শূন্য আমাক দিয়া আছে, এই এতিয়া এটা শূন্য দিয়া আছে ওয়ান, গতি দিয়া আছে এটা শূন্য, দিয়া পি এক্সৰ দিয়া আছে, দিয়া আছে এটা শূন্য এক, ধৰো বাকি শূন্য দুটা তোমালোকে ধৰি লোৱা, এটা আলফা আৰু এটা বিটা ধৰি লোৱা, এটা আলফা আৰু এটা বিটা, আলফা আৰু বিটা ধৰি লোৱা,
शून्य पाई दिया शून्य एक आम बहुपद तो पी एच बहुपदर एट शून्य आम ओवान दिया धरू बी शून्य दूटा आलफा और बीटा आम त्रिघात बहुपदर शून्य तीन एट सम्पर्क आसान सम्पर्क तो कि आलफा बीटा गामा इज इक्वल टू माइनास बी बाय ए पूरण फल तो तीन जो पूरण कर दू हम माइनास डि वाई हम गति के प्रथम सम्पर्क तो आलफा जो बीटा एटार आम दिया एक धरल बी मान तो मैं बोलो माइनास वन बी मान माइनास वन एर मान तीन एक बहुत गति आलफा प्लस बीटा प्लस वन इते वन थार्ड हल इतना आलफा प्लस बीटार मान तो तुम इतना पाई जा वन थार्ड माइनास वन आलफा बीटा कि हल दशा गुण तीन हल तीन हल एक वियोग माइनास टू बाय थ्री पाल इस मैं एक नम्बर हिसाब से रखी थोड़ी एक नम्बर आको आमार एटा सम्पर्क आछे हल आलफा बीटा गामा कि हम आम डि बाय माइनास डि बाय डि बाय एक सम्पर्क एक मैं पासा त्रिघात बहुपदर सहज और शून्य सम्पर्क गति इत एक आलफा बीटा गामा मानी शून्य एक आती गए ये मैं एक धरी गति के डी मान कि पासी एक एक बहला ए मान पासी तीन तीन बहला पूरण कर आलफा बीटा माइनास वन थार्ड ये तुम नम्बर तुम दु नम्बर धरला नम्बर तो इतना देखा गल आलफा प्लस बीटार मान पासी आलफा माइनास बीटार मान तो मैं उल्ला गति के आलफा माइनास बीटार मान तो उल्ल होल स्कोर सूत्र अनुधान आज कि हम आलफा प्लस बीटा होल स्कोर माइनास फोर आलफा बीटा यूर अनुधान यू अनुधान आयात मान तो बढ़ा दिल यार मान तो पासी माइनास टू बाय थ्री होल स्कोर पासा माइनास टू बाय थ्री और फोर इंटे यार मान पासा आलफा बीटार मान पासी माइनास वन थार्ड गए तुम कि चार इत हल न इत हल प्लस फोर बाय थ्री गति इतना लखा गई गल न लखा गु न हल चार इफाले तीन एक न बार षोल तल न हल आम धनात्मक वर्गमूल लग आलफा माइनास बीटा कि हम फोर ऊपर हम तल थ्री हम यू मैं दु नम्बर धरल इतना एक नम्बर दु नम्बर जो समाधान कर दूँ तीन अंक तो ऊल् जा मैं एक मुझी दी अंक तो ऊपर खी तुम लोग एक मैं यह तुम कम ना एक इतना एक नंग दु नंग मैं जुग कर दिल एक नंग जुग दु नंग जुग कर कि हम एट आलफा आता आलफा आवैस आलफा हम प्लस दूटा माइनास दूटा केनसल जा गए माइनास टू बाय थ्री प्लस फोर बाय थ्री इतना तुम रखा तीन ल माइनास दु प्लस दु गए ऊपर कि गल फोर बाय थ्री आज माइनास टू बाय थ्री आज इतना हो गल ऊपर दुई तल तीन इतना आम एम आलफार मान लगे दुटो हरण कर दिए टू बाय थ्री कटा कटि गल दुई वन थार्ड ऊल इतना एक नौ वियोग दुई नंग कर दिया वियोग कर लगे कि हम एक नंग इतने
এই মাইনাসটি প্লাস হবো, এই আলফা আলফা ক্যান্সেল যাবো, গতিকে টুয়াইস বিটা হবো, টুয়াইস বিটা ইজিকাল টু, তেতিয়া আমার এইটু হবো বিয়োগ মাইনাস টু থার্ড, বিয়োগ এইটু হবো ফোর বাই থ্রি, ইয়াত টুয়াইস বিটা, ইয়াত তিনি হল, ইয়াত মাইনাস দুই, মাইনাস ছয় হব তল তিনি, গতিকে ছয় হব, ইয়াত থাকি গেল তিনি মাইনাস তিনি, গতিকে আমার তিন দুগুণ ছয়, তিন দুগুণ ছয়, ইয়াত টুয়াইস বিটা ইজিকেল টু মাইনাস টু, গতিকে বিটা ইজিকেল কি পাই গেল কথাটো কৰি ফেলে মাইনাস টু বাই টু ওৱান, গতিকে মাইনাস ওৱান হল, গতিকে আমার আলফাৰ মান ওলাল, বিটাৰ মান ওলাই গল, এটাকে আলফা বিটাৰ মান ওলাই গল, গতিকে মূল এটাকে বাকি পি এক্স, পি এক্সৰ, পি এক্সৰ বাকি শূন্য দুটা হব মাইনাস ওয়ান ওয়ান থার্ড, গতিকে ছাত্রগণ মই তোমালোক সম্পূর্ণ কৰিছো, ইয়াৰ পিছৰ অনুসৰি টু পইণ্ট থ্ৰী অংকবিলাক তোমালোকে নিজে চেষ্টা কৰিবা, ঘৰত তোমাৰ নিশ্চয় পাৰিবা, আজি পাঠটো ইমানতে সমাপ্ত কৰিলোঁ।